ప్రభువునందు ప్రేమైన వాళ్ళరా, ప్రభునామమున మీ అందరికీ శుభములు చెల్లిస్తున్నా. సర్వ కృపాది రక్షకుడు సర్వేశ్వరుడు మన ప్రభు అయిన యేసయ్య మనందరినీ కూడా ఈ సమయం వరకు సజీవులకు పరిగణించగా ఆ దేవదేవునికి కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నాను. జీసస్ గాస్పెల్ చర్చ్ మినిస్ట్రీస్ బిడ్డలందరికీ కూడా శుభములు తెలియజేస్తున్నాను. ఆరాధన జరిపించబడేవారు గృహములోనే ఆరాధన, మనం సిగ్గుపడవలసిన పని లేదు. అది మా సంఘములు ప్రతి చోట కూడా ప్రతి గృహము దేవుని యొక్క ఆలయముగా మార్చబడదు. ప్రతి మేడగది కూడా పరిశుద్ధమైనటువంటి స్థలముగా కేంద్రీకరించబడి ఉన్నది. కనుక కోవిడ్-19 ప్రభావం ద్వారా కరోనా వ్యాధి ప్రబలకుండా గవర్నమెంట్ ఆఫ్ ఇండియా వారు ఇచ్చిన ఉత్తర్వులను మనము గౌరవిస్తూ మన గృహాల్లోనే ఉండి ఆరాధన జరిగించున్న మీ అందరికీ జీసస్ గాస్పెల్ చర్చ్ పక్షంగా శుభములను శుభాకాంక్షలను తెలియజేస్తున్నా. ప్రభు మనం అందరము మన కుటుంబాలతో ఆరాధించుకునే తరుణమును దేవుడు మనకు ఇచ్చి ఉన్నారు. యాంత్రిక జీవితంలో ఈ రీతిగా మరి ఒకసారి ప్రభువుని భయపరచడం చాలా గొప్పదైన కార్యం. అందుకనే మనం చేయుచున్న ప్రార్థనను దేవుడు ఆలకిస్తున్నాడని మనం విశ్వసిస్తాం. ఎందరైతే తమ కుటుంబంతో కాలమును వ్యర్థపుచ్చుకోనకుండా, ఆటలు ఆడుకోనకుండా, యాంత్రికమైన పోరాటములు చేయకుండా మనము ప్రార్థించడము నేర్చుకుందాం. ఎందరైతే ప్రార్థిస్తున్నారో వారి జీవితాలను దేవుడు చూస్తూ ఉంటారు. ప్రభు చూసేటువంటి వారు ఎల్రోయి. అందుకని అంటున్నారు, వాక్య భాగ్యాన్ని గమనించినట్లయితే పేతురు రాసిన మొదటి పత్రిక 3వ అధ్యాయం 12వ వచనం గమనించినట్లయితే, ప్రభువు కన్నులు నీతిమంతుల మీదను ఆయన చెవులు వారి ప్రార్థనల వైపు ఉన్నవి అని అపోస్తలుడు పేతురు తన లేఖన భాగాల్లో వ్రాయిస్తున్నారు. ప్రభువు కన్నులు నీతిమంతుల వైపు ఉన్నాయట. ప్రభువు యొక్క చెవులు ఎందరైతే ప్రార్థిస్తూ ఉన్నారో వారి ప్రార్థనలు ఆలకించడానికి ఉన్నాయట. కాబట్టి మనం ప్రార్థిస్తున్నామా? ఒకసారి మనం ప్రశ్నించుకుందాం. ఈ రోజున ఈస్టర్ తరువాతి 3వ ఆదివారం మనం చర్చెస్కి మనం వెళ్ళలేకపోయాం. అయితే నీవు నీ కుటుంబంతో నువ్వు ప్రభుని ప్రార్థించావా? ఒకసారి నువ్వు ప్రశ్నించు. నువ్వు ప్రార్థిస్తున్నావని, ప్రార్థనలో ఏకీభవిస్తున్నావని నేనైతే విశ్వసిస్తూ ఉన్నాను. ప్రార్థన మానవునికి ఒక ఊపిరి వంటిది. మానవుడు శ్వాసక్రియ పెంచకుంటే తను చనిపోతాడు. అలాగే మానవుడు ప్రార్థించక లేకపోతే, మానవుడు ప్రార్థన చేయలేకపోతే దేవునికి మనకి మధ్య బాంధవ్యాన్ని మనం కోల్పోతున్నాం. ప్రార్థన అనగా మనము దేవునితో మాట్లాడటాన్ని మనము మర్చిపోకూడదు. వాక్యం అనగా ప్రభు మనతో మాట్లాడుతూ ఉన్నాడని మనం మర్చిపోకూడదు. కనుక మనం ప్రార్థించకుండా, దేవుని యొక్క వాక్యాన్ని ధ్యానించకుండా సాతానుడు ఇంకా అడ్డుపడుతూ ఉంటాడు. కనుక మనము సాతాను యొక్క
స్థితిగతులను గమనించి ఎల్లవేళలో కూడా మనము ప్రార్థించాలి. ప్రార్థన ఒక శ్వాసక్రియ వంటిది, అది మర్చిపోకూడదు. మనం బ్రతికి ఉన్నామండి, మనం ఉనికిని కలిగి ఉన్నామండి, మనం చలించుతూ ఉన్నామండి, అది ప్రభు యొక్క మహాకృపని మనం మర్చిపోకూడదు. ప్రభునందు ప్రియమైన వాళ్ళరా, నేటి వాగ్దానం మనం గమనిద్దాం. విలాప ప్రాప్తమైనటువంటి ఇర్మియా గ్రంథం రాసినటువంటి గ్రంథం గమనిస్తే, ఇర్మియా గ్రంథము 30వ అధ్యాయము 17వ వచనం, నేను నీకు ఆరోగ్యమును కలుగచేతును, నీ గాయములను మార్పులను, ఇదే యెహోవా వాక్కు. నేను నీకు ఆరోగ్యమును కలుగచేతును. మన విశ్వాస జీవిత యాత్రలో మనకు అనేక కష్టాలు, నష్టాలు, బాధలు, సమస్యలు కలిగినప్పటికీ కూడా మన ప్రభు కాపాడుతూ ఉంటాడు. అస్వస్థ కలిగినప్పుడు నిర్గమకాండ 15వ అధ్యాయము 20వ వచనం జ్ఞాపకం వస్తుంది. స్వస్థపరచు యెహోవాను నేనే, యెహోవా రాఫా. ఎందుకనగా ఎవరైతే ప్రభుని ప్రార్థిస్తూ ఉన్నారు, ఆరాధిస్తున్నారు, వారిని ప్రభు ఎల్లవేళలా కాపాడుతూ ఉంటాడు. పాపహం పాప కర్మ, పాపాత్మ పాప సంభవ, త్రాహిమా కృపయ దేవ, శరణాగత వత్సల ఓ దేవ, నేను పాపములో పుట్టిన వాడను, పాపములోనే నా తల్లి నన్ను గర్భము ధరించినది, పాపినైన నేను నీ శరణయుచున్నాను, నన్ను కాపాడు ప్రభువా, నన్ను ఆశీర్వదించు, నన్ను స్వస్థపరచు అని ఎందరైతే ప్రార్థిస్తారో వారి ప్రార్థన దేవుడు ఆలకించేటువంటి వాడు. అటు అందుకనే ఇదే యెహోవా వాక్కు, నేను నీకు ఆరోగ్యమును కలుగచేతును. వాస్తవమే, మనము హిజ్కియాని మనము జ్ఞాపకం చేసుకున్నాం. ఈ సమయంలో హిజ్కియాకి ఒక భయంకరమైన మరణకరమైన వ్యాధి సంభవించింది. యెషయా గ్రంథము 38వ అధ్యాయము 1 నుంచి 6 వచనాల్లోను, అలాగే పాత నిబంధన పాటు 2 రాజుల గ్రంథము 20వ అధ్యాయము 1 నుంచి 5 వచనాలు మనం గమనించినట్లయితే మనం ధ్యానించగా ఈ విషయం మనం స్పష్టంగా మనం చూడగలము. ఈ భయంకరమైనటువంటి వ్యాధి కలిగినప్పుడు, ఈ మరణకరమైన రోగము కలిగినప్పుడు, ఈ సమయంలో ప్రవక్త అయిన యెషయా వెళ్ళి అంటున్నాడు, మరణకరమైన రోగము కలిగినది కనుక మరణ శాసనము తెలియజేయచ్చు ఉన్నాడు. నీ కుటుంబీకులకు మరణ శాస్త్రమును తెలియజేయము అని యెషయా ప్రవక్త ద్వారా తెలుసుకున్నప్పుడు హిజ్కియా తను తగ్గించుకొని తన ముఖమును గోడవైపు తిప్పుకొని ప్రార్థిస్తూ ఉన్నాడు. ఏమని? యెహోవా, యథార్థ హృదయుడై సత్యముతో నీ సన్నిధిలో నేను ఏ రీతిగా నడుచుకుంటేనో, నీ దృష్టికి అనుకూలముగా సమస్తమును ఏ రీతిగా కలుగు చేసి ఉన్నానో ఒక్కసారి నన్ను జ్ఞాపకం చేసుకొని కన్నీటితో ప్రార్థించినప్పుడు 2 రాజుల గ్రంథము 20వ అధ్యాయము 2-3 వచనాలను మనము చూస్తూ ఉన్నాం. ప్రభు హిజ్కియా ప్రార్థనను ఆలకించాడు. అందుకనే కీర్తన గ్రంథము 91వ అధ్యాయము 15 నుంచి మనం గమనించినట్లయితే, అతడు నాకు మొరపెట్టగా నేను అతనికి ఉత్తరం ఇచ్చినను, శ్రమలో నేను అతనికి తోడై ఉండేదను, అతన్ని విడిపించి అతన్ని గొప్ప చేసేదను, దీర్ఘాయుషం చేత అతన్ని తృప్తిపరచెదను, శ్రమలోని అతనికి విడుదలను కలుగచేయుచున్నాను. ప్రభునందు ప్రియమైన వాళ్ళరా, ప్రభు హిజ్కియా ప్రార్థనను ఆలకించి చెబుతూ ఉన్నాం. 2 రాజుల గ్రంథము మన యొక్క జీవితాల్లో 20వ అధ్యాయము
11 గమనించినప్పుడు దేవుడు హిజ్కియా ప్రార్థన ఆలకించి అతనికి వచ్చిన భయంకరమైన వ్యాధి నుండి తప్పింపచేస్తూ ఉన్నారు. దేవుని యొక్క సన్నిధిలో కృతజ్ఞతాస్తుతులు చెల్లించగలిగే భాగ్యాన్ని ఇచ్చి ఉన్నారు. 2 రాజుల గ్రంథము 20వ అధ్యాయము 5వ వచనం చూస్తున్నాం. ఇంకా 15 సంవత్సరములు దీర్ఘాయుష్ను దేవుడు అందరికి ఇస్తూ ఉన్నారు. కాబట్టి ప్రభుత్వ ప్రియమైన వాదన, ఎవరైతే ప్రభు వైపు తిరిగి కన్నీరుతో ప్రార్థిస్తూ ఉన్నారో వారి ప్రార్థన దేవుడు ఆలకిస్తూ ఉన్నారు. గత జీవితంలో మనము దేవునికి విరోధముగా జీవించిన ప్రతి స్థితిగతులను మనం జ్ఞాపకం చేసుకొని ప్రార్థించాలి. దీని గ్రీకు భాషలో తేషం అంటారు. కన్నీటి పర్యంతమై పశ్చాత్తాపముతో మన ఎన్నడను పాపము చేయని తీర్మానముతో వెలిగిన మనసుతో మనం ప్రార్థించినప్పుడు దేవుడు మన ప్రార్థన ఆలకిస్తూ ఉన్నాడు. కనుక ప్రభునందు ప్రియమైన వాళ్ళ స్వస్థపరిచేవాను నేనే అని ప్రభు వాగ్దానం ఇచ్చినారు. కాబట్టి మన యొక్క జీవితాలు ప్రభు చూపిన మహాకృపను బట్టి వాత్సల్యాన్ని బట్టి మనం ప్రార్థిస్తున్నాం. ఈ భయంకరమైన వ్యాధి మన తల్లి చేరకుండా సాతానుడు ఎప్పుడు మృగుదామని గర్జించు సింహములే పొంచి ఉన్నప్పటికీ కూడా మరి దేవుడు నిరంతరము కాపాడుతుంది. నీ ఎడం ప్రక్కన 1000 మంది పడలను, నీ కుడి ప్రక్కన 10,000 మంది కూలను, ఏ పాయము నీ యొద్దకు రాదు అని ప్రభు వాగ్దానం ఇచ్చున్నాడు. కనుక ఆ వాగ్దానము మనం నెరవేర్చుకున్నట్టుకు మనము మన కుటుంబము నిరంతరము ప్రభు నామము మహిమపరిచిన నిరంతరం ప్రార్థించి ప్రభు దీవులు మనము పొందుకుందముగాక. ఆమేన్. సమస్త జ్ఞానానికి వచ్చిన దేవుని సమాధానం యేసుక్రీస్తు మీ హృదయములకును మీ తలంపులకును కావలి ఉండును గాక. ఆమేన్.